আসসালামু আলাইকুম। আজকে আমি এক ভাইসাবর লগর কিছু জিনিস শেয়ার করে দিলাম। গত কিছুদিন আগে তান লগে আমার কাম থাকি যাওয়ার সময় তান দেখা অইছে। তো দেখা অওয়ার পরে তাইন মাতে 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 মনে অইলো তান ভিতরে কিছু কথা আছে, তো তাইন মাততা চাইরা। তো আমি কইলাম, "কিতা অইছে ভাইসাব?" তো ভাইসাবে কইলা আর কি। তো আসলে বুঝা যায় না, বিদেশে অনেক মানুষ থাকে তো, অনেকর অনেক লাখান দুঃখ থাকে। তো তাইন যেটা শুনছইন, তানও ফ্যামিলির একজন মানষে সোশ্যাল মিডিয়াত বা বাইরে কুনুখানো মাতিছে আর কি, যে তাইন জান দিয়াও তাইন মান তুলতা পাররা না। তখন বেচারায় আমারে কইলা, "ভাই, আমার বাপ জীবিত আছলা, আমি আছলাম, দেখছি আমার বাপরে তাইন কিতা করছইন না করছইন, বহুত ক্রিটিক্যাল ঘটনাও ঘটছে, ইতা আমরা কেউ কেউর লগে আজ পর্যন্ত মাতিছি না।" এরপরে তাইন কইলা, তান ঘরর মানুষ আছইন বাক্কা, কম বেশ, আর আওলাদ আত্মীয় স্বজন বহুত আছইন তারার। এর মধ্যে বড় একজন মেম্বারর লগে তাইন যে মানুষটা এই অভিযোগটা করছইন বা somehow spread out করছইন, তাইন 10 বছরেও 10 দিন অউ বড় মানুষর লগেও ফোনে কমিউনিকেট করছইন না, যোগাযোগ করছইন না। তানরে ফোন দিয়া হেন যোগাযোগ করছইন, তাইন স্বেচ্ছায় কুনু ফোন দিছইন না। তো তাইন আমারে প্রশ্ন করলা, "ভাই, তাইলে বুঝউক্কা স্যার, ইখানো তান খেদমতটা কিতা করছইন, আর তান কিতা কলিজা দিয়া তাইন মায়া করছইন?" তো আমি কইলাম, "হয়তো তাইন করছইন, আপনে হয়তো দেখরা না।" বললা, "না, আমার গেছে তো মনে অয় না।" তো ব্যাপারটা অইলো গিয়া, আপনে যুদি কেউরে জান থাকি কুনু জিনিস দিয়া থাকইন, মায়া করিয়া থাকইন, তাইলে আপনে যে চাওয়ার আশায়, পাওয়ার আশায় করিয়া থাকইন, তা আপনার এগু করার কুনু দরকার নাই। আপনে যুদি ফি সাবিলিল্লাহ করইন, যে আমি করছি, আমার আল্লায় দেখবা, that's it. আপনে কিতা করছইন না করছইন, আপনে জানইন, আর যারার লাগি করছইন, তারাও জানে আপনে কিতা করছইন না করছইন। সো, প্রত্যেকটা মানষেও যুদি, আপনে যুদি কিচ্ছু করইন, আপনে মন থাকি করিয়া থাকইন, চাওয়ার আশায় করইন না যেন, বুঝছইন নি? যে আমি করছি, আমারে তারা দিব, নো। আপনে কিতা করছইন, ইটাও আমিও জানি, আপনেও জানইন। সো, নষ্ট করইন না যান কুনু জিনিস, আপনার কিছু জিনিস আপনার নিজর গেছে রাখইন যান, মন খুলিয়া করইন যান, আপনার মনর মাঝে দুতরামি রাখিয়া করইন না যান।